শিবর বাজার থাকি যে রোড গেছে ভোলাগঞ্জ, ভোলাগঞ্জর যে রোডর লগে কানেকশন গেছে। ইবায় ভোলাগঞ্জর কুনো লাগছে রোড, ভোলাগঞ্জর রোডর লগে কুন জাগার লগে গিয়া লাগছে? শালিটিকর নি? শিবর থাকি শালিটিকর যে রোড গেছে, ই রোডও কিন্তু এখনো পানি আছে। কালকে তো পানি কম আছিল নি? এখানো এখনো মানষে মাছ মাররা জাল ধরিয়া। আপনারা দেখউক্কা যে বেশ কিছু জালদি মাছ রোডও মাছ মাররা। আমরা গতকালকে আপনারারে দুই তিনটা ভিডিও দিছি মাছ ধরার, আজকেও দিলাম। সবাই কিন্তু মাছ ধরা। দেখি, কি জাত মাছ দেখি ভাই? ও মাছ তারা জোরো ইয়ান পড়ছে আর আইছে না, ও পর্যন্ত ও মাছগুলা মারছে। দূরে থাকো, দূরে থাকো, দূরে থাকো। প্রচুর মাছ আছে এখানে। সব ফ্রেশ, জিতা জিতা মাছ। আর খুবই সুন্দর মাছ, লোকাল মাছ, খুব সুন্দর গ্রামর মাছ। মাছ, বাজারর মাছ, আপনারা দেখো। বড় বড় ফুটিন খালি। বেশিরভাগ ফুটি মনে হয় এবার পানি। যাই হোক, আমরা মাছ দেখাইলাম কি ধরনের মাছ। কয়টা থেকে কয়টা পর্যন্ত মারছো? ফজর অক্ত আইয়া ও মারছো নি? ফজর অক্ত আইয়া আধা বালতি গেছে তো। আচ্ছা, যাই হোক, তখন যাইতায় কি নি? মাছ উঠে না নি আর? আচ্ছা, আচ্ছা, বাড়িত পানি নি? বেশি না, হালকা। দিলা মাছ, কতলা মাছ। কতলা মাছ? আচ্ছা, আচ্ছা, যাই হোক। মাছ তো আইলে দেখা যায় মাছ। আচ্ছা, মাছ কেমন মারছইন? মাছ কেমন মারছো বা? বিরাট মাছ মারা হইছে। হ্যাঁ? কেমন মাছ হইছে? কয়দিন থাকি মাররা? মাররা আজ 3-4 দিন ধরে। না রে বা, যাও রে বা, সেলফি তুলা বাদ দিলাইছে। 4-5 দিন থাকি মাররা নি? পানি কালকে বেশি আছিল না কম আছিল? কালকে বেশি আছিল, আজকে কমি গেছে। কেমন কমছে আজকে? এই যাগি, যাগি, যাগি। উঠছে, উঠছে। উঠছে, গুন্ডা একটা আইছে। দুইটা বা দুইটা। পানি কেমন কমছে আজকে? হ্যাঁ, সামান্য কমছে নি? আচ্ছা, যাই হোক, দেশি মাছ খাইতে অইলে আমরা অখানো আইতাম অইবো অখন। যে মোটা মোটা জাল দেখরা নি, ইতা গোয়াল উঠছে না নি? গোয়াল বড় মাছ। এ হে হে, বাসা মাইয়া আরছিল রবো অখন আমার। হ্যাঁ, ও দৌকা মাছ উঠের, আইলে দেখা যায় না নি? খুব সুন্দর মাছ মারা অর, খুব সুন্দর লাগে, আইলেও ভাল মারিল্লাই। এই যদি রুশে না তুলইন, তে মাছ কিতা উজাইয়া যাইবো গি নি? অনো হামাইছে, অনো যার। তলে দিও গিয়া হামাই গেছে রবো মাছ। মাশাআল্লাহ, মাশাআল্লাহ, সুন্দর মাছ, দেশি মাছ। সেকেন্ডে সেকেন্ডে মাছ। হ্যাঁ, কত বড় বড় জাল দেখইন যে, অনেক বড় বড় জাল। ভাইসাব, মাছ কতটা মারছইন? বেচিছইন নি মাছ মারিয়া? হ্যাঁ? ভাইসাবে মাছ ধরছইন নি? হ্যাঁ? মাছ মারতাম কিতা, মাছ দেখিয়া মাথা নষ্ট। আপনারা তো এক গ্রুপর মানুষ। মেইন রোডে তারা মাছ মারিলা। হ্যাঁ, কত মানুষ দেখউক্কা মাছ মাররা। দেখরা নি? এলা দেখো আমরা কি কষ্টে আছি। এই যে এবারকুর পানিটা কিন্তু একটু বড় অই গেছে, যদিও 2 দিনে পানি অইছে, অনেক বড় অই গেছে। এই এলাকার বেশি না কম? বেশি। মাছ কতটা মারছো? মাছ তো চাঙ্গা, দুই চাঙ্গা বাড়ি, আর দুই চাঙ্গা, তিন চাঙ্গা বাজারো। বেচিলিছো নি? বেচিলিছি। কত বেচছো? ওলা 2250। কদিনে চাঙ্গা মারছো? 3 দিনে। বাহ বেটা, দে লাড়া চিনি ছাড়া। হ্যাঁ? লাড়া দিলাইছো। ধরিও সুন্দর করি, লোয়া মারি দেও না, লোয়া মারি দেও না। লোয়া ঠিক তো নাই নি। যাই হোক, প্রায় 15 থেকে 20 জন আমরা দেখলাম এই যে মাছ মাররা। অবশ্যই সুন্দর দৃশ্য গ্রামর। এটা হইল কি হাসান কমিউনিটি সেন্টার, শিববাজার, সিলেট। এই বৃহত্তম এলাকার যে ভিডিওটা আপনারা দেখাইলাম আমরা, আশা করি আপনারা বুঝতা পারলা যে এই গ্রামর বেশ কিছু বাড়িঘর পানিবন্দী। দেখরা নি? ও, কেমন মানুষ পানিবন্দী আছইন? মানে ঘরো দুয়ারো পানি উঠছে নি? উঠছে, উঠছে, অনেক পানি। হ্যাঁ? উঠছে, অনেক পানি উঠছে। কেমন, ম্যাক্সিমাম শতকরা কত ঘরো পানি অইবো? মনে করেন শতকরা 60%। 60% ফ্যামিলিত পানি? ফ্যামিলিত পানি আছে, এই যে গরু, বাছুর সব কিছু বন্দি আছে। খুব বন্দি আছে। কয়দিন থাকি? না, আজকে 2 দিন। না, আজকে 3 দিন মনে হয়। আজকে তো কমের, 2 দিন তো পানি বাড়ছে। 2 দিন তো বাড়ছে। এখনো পুরা বাইছে না, সব জায়গা কমাইও এখনো হকলর বাইছে না। হকলর বাইছে না? জি না। বুঝছি। তো যাই হোক, আমরা সিলেটর, হ্যাঁ? আশঙ্কাজনক থাকি মুক্ত। এখন মুক্ত আছইন, এখন মুক্ত আছইন। সিলেটর ম্যাগাজিন টিভি থাকি আমরা দেখাইলাম যে অনেকে মাছ মাররা, অনেকভাবে তারা সময় কাটাইরা। যদিও মহামারী করোনা, এখন আসলে মানুষর পানির ঠেলায় করোনা উনা ভুলি গেছইন মানুষ। সামাজিক দূরত্ব যেটা আছে, এটা নিয়া তো চিন্তা উন্তা নাই। মানুষ এখন পানি লইয়াও ব্যস্ত এবং পানি থাকি বাঁচতা কিলা অটা লইয়াও ব্যস্ত বেশিরভাগ। খুব সুন্দর গ্রামর পরিবেশ, এই দৃশ্যটা আমরা আজকে আপনারার সামনে উপস্থাপন করলাম। আশা করি আপনারার গেছে ভালা লাগছে, আমরার মনে হয়। ধন্যবাদ। দেশ বিদেশো যারা আছইন, আপনারা কমেন্ট করলে আমরা খুশি অইমু। মাছ তো আর দেখছইন আপনারা, মাছ দেখউক। চাচা, ভালা নি রে বো? ও মুরব্বি বেটা, ভালা আছো নি তুমি? হ্যাঁ? মাছ মারছো নি? কার লাগি মারছো? কে খাইতো? তুমি খাইতা না নি? আও দেখউক্কা মাছ। চাচা, কুনবালা আইছইন? জরো অক্ত আইছইন নি? আইয়া অগুন মারছইন নি, না আরো মারছইন? সকালে মারছি। আচ্ছা, যাই হোক। ও বা, ও মুরব্বি বেটা, তুমার ইবা মাছ যাইতো কিলাতে, এরা সামনে 14 খান পাতাইল। জানি, জানি মাছ, আপনে তো করে। ইনো মাছ উঠে নি তে? উঠে, মাছ উঠে। কেমনে দি যাইতে? এরা তো দেখি আত দি আটকাইলিবো। ও দেখো বেটায়, জাল তো পাতাইছে, আবার ফাও দিও আটকাই রাখছে বান্ধিয়া। ও ভাই, যায়। হ্যাঁ? আমরা তুলে তুলে দি যায় মাছ। তো বেটা হুকনা গুন, মানে ফুসাল আছে গুন। ওই, ওই, তা ভালা আছে না। আচ্ছা, যাই হোক। যাই হোক, ধন্যবাদ।